ฮ้ย ขาวเนี่ย แดงจึ่งขึ่ง โอ้ย สอง เอาใส่ก่อน อ้อม ยังงามๆ พี่น้อง โอ้ โอ้ สองดอก แปด ว่าเป็นเห็ดหัก บ่แม่นตัวพี่น้อง พี่น้อง ทั้งสูงทั้งยาวทั้งขาวทั้งใหญ่ เสร็จเรียบร้อย อุ้ย ตรงนี้การแตกเลยพี่น้อง จ้ะ สวัสดีครับ สวัสดีจ้า สวัสดีพ่อแม่พี่น้อง FC ทุกๆ ท่านครับผม ค่ะ วันนี้มาพ้อกันในวันที่ 31 ตุลาพี่น้อง ปี 65 เด้อพี่น้อง อยู่อำเภอเชียงคำ จังหวัดพะเยาคือเก่าแล้วจ้า ครับ ก็ช่วงนี้เพิ่นอากาศเพิ่นก็เริ่ม แห้งนะคะ แห้ง แต่ว่าทันได้หนาวปานใดนี่เนาะ สาวเจแหลม จ้า แต่ว่าหมอกก็เริ่มลงแล้วพี่น้อง โอ้ย แดดยามมื้อเว็นฮ้อนฮ้อนพี่น้อง ดินแห้งเบิด ครับ จังใดก็ไปลุ้นนำกันคือจังเก่าล่ะพี่น้อง ว่าสิเป็นจังใด ช่วงนี้ก็มาซ้อมเบิ่งเห็ดกอแดงเนาะ สาวเจแหลมเนาะ นี่เห็ดอันเดียวแล้วค่ะ ครับผม ยังเหลืออยู่นะคะเนาะ ไปพี่น้อง ไปลุ้นพี่น้องเอ๋ย มาค่ะ เอาพี่น้อง พ้อแล้ว พู้นเห็นบ่ สาวเจแหลมซี้พี่น้องเบิ่ง พู้นเห็นบ่ เห็นแต่ดอกนี่นะพี่น้อง อุ๊ย อ่อนซ้อนดอกนี่ค่ะ สาวเจแหลมบ่ซี้ เพิ่นเห็นดอกใหญ่อยู่นั่นเพิ่นว่า นี่พี่น้อง ถ้าเพิ่นใหญ่ขึ้นนี่ใหญ่มันเด้เนาะ สาวเจแหลม ตัวแรกแหกหมานค่ะ ครับผม เอากระตานำแหน่ ดึงหอยกระตา เห็นกระตานนี่ เห็นดอกนี่หน่อยเพิ่นก็ อันนี้ต้องเอาจังเลย สาวเจแหลม นี่พี่น้อง เกิดกันเด้อพี่น้องเด้อ โอ้ย โอ้ย สองดอกเด้อพี่น้อง งามแบบแห้งๆ เนาะ สาวเจแหลม เห็นอยู่ เฮ้ย เอาไหม โอ้ นี่ สาวเจแหลมก็ตาดีเลย ว่าจนบ่เห็น นี่ค่ะ ไปเลย แหกหมาน แหกหมาน เอา สาวเจแหลมแหก หมาน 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 หมานเด้อ นี่ สาวเจแหลม บานอีกแล้วพี่น้อง ช่วงนี้ก็หายากๆ สาวเจแหลม จ้ะ หาจูมเนาะ หายาก หาจูมยากเลยพี่น้อง พี่น้อง ส่วนมากก็มีแต่บานเด้อพี่น้อง เห็ดกอแดง นั่นครับเนี่ย สองจุ่มเลยพี่น้อง สองจุ่ม แต่ว่าดินเพิ่นแหมพี่น้องเบิ่งนี่ แห้งแห้งค่ะพี่น้อง จนขาวเนาะ สาวเจแหลม จ้ะ ครับ จังใดก็เป็นรุ่นเรื่อยๆ เนาะ จ้ะ มาเป็นดอกเดียว นี่ มันมีดอกเดียว บ่แม่น ว่ามันมีดอกเดียว มาเบิ่งนี่ เอ้ย โอ้ ตายอยู่ใหม่ๆ เพิ่นคืออุ้ยอยู่ ใส่ปิ่งต่ำเด้อค่ะ เบิ่งนะ เบิ่งนะ พี่น้อง ขาแม่ ทั้งสูงทั้งยาวทั้งขาวทั้งใหญ่ เป็นหยังล่ะสาวแหลม สองดอกพี่น้อง นางเอก พระเอก โอ้ เอาไปก่อนสาวแหลม พี่น้อง งามเนาะ งาม งาม ว้า ใส่กระตากันนะสาวแหลม นี่พี่น้อง พี่น้อง เพิ่นหักถ่า แต่ถ่าแล้วพี่น้องเอ้ย เพิ่น ก็ยังสิโรย บ่โรยดอก แต่ว่ามันเป็นอัน งามอยู่เด้ ขาวๆ งามอยู่เด้อ เอ้ย เลี้ยงไปได้สามดอก เอ้า เอาเนาะ เอ้า เพิ่นล้มง่ายเด้อพี่น้อง ช่วงนี้ ดินเพิ่นจั่งใดอะ ดินแห้งคักเนาะ สาวเจแหลม พี่น้อง ส่วนอันนี้อยู่ในหลืบ ย่านแต่เพิ่นล้มว่าซั่นเพิ่นว่า นี่ เพิ่นอยู่ข้างในซะ อยู่ในใต้ดินพี่น้อง จวบ มีอีกบ่ตอนนี้ รวย โอ้ย บ่ได้ ขา ได้บ่ นี่ได้อยู่ที่ ได้อยู่ แต่ว่าขาเพิ่น ครับผม ขาเพิ่นถืกแมงเจาะ แมงเพิ่นอยู่ข้างใน ยังแมงจีนูนอยู่เนี่ย มันบานเลย โอ้ย บานนี่พี่น้อง เห็นเพิ่นเฒ่าๆ เพิ่นบ่เฒ่าเลย แข็งแกแด แข็งแกแด พี่น้อง ค่ะพี่น้อง เฒ่าแต่แข็งตัว หนึ่งดอกพี่น้อง สวยๆ แล้ว ดอกเดียวขอรอเลยบ่ สาวเจแหลม จ้ะ โอ้ย งาม โอ้ โอ้ อ้ย สองดอก แฝด ว่าเป็นเห็ดหัก บ่แม่นตัวพี่น้อง ก็ว่าอยู่เพิ่นก็หักจังได๋ แฝดเพิ่น อุ้ย ดาวจะเรียกว่ามันสิเห็ดหักอีก เอาต้นกำลังสิด่าได้บ่หั่น เอาต้นด่าคนบ่เป็นหรอก แม่นบ่ ตายจะแล้ว ไว้ นี่อย่าสาวจันแรม ดึง ดอกใดดอกนั่นพี่น้อง แมงจอกของเดิมเนาะ บ่กล้าเฮ็ดเพิ่นแฮงเนาะพี่น้อง ไป สาวจันแรม สาวจันแรมเฝ้าเห็ดเด้อพี่น้อง เออ เอากระตาเฝ้าเห็ดอีกคือเก่าพี่น้อง ดอกงามเลยพี่น้อง เพิ่นว่าเพิ่นเห็นดอกงาม มีกระตาเฝ้าไว้พี่น้อง ย่านคนมาเก็บ นี่พุ่นน่ะ แท้คนบ่มีจักคนเด้อพี่น้อง โอ้ ขาแม่ แขนอันตันค่ะพี่น้อง ขึ้นมื้อใดก็สองคนโผดๆนี่เนาะ สาวจันแรม บ่มีคนมาแย่งเลยพี่น้อง เห็ดเพิ่นห่างแฮง แล้ว จริงครับ พี่น้อง สวยๆเลย หนึ่งดอกหนึ่งบาน ใส่อีกบ่าวต้น พุ่นบ่าวต้นเห็นอยู่ใกล้ๆนี่ล่ะ พุ่นทางนี้พี่น้อง เออ ใส่ละบัด ใส่ละสาวจันแรม โอ้ย เอาเดี๋ยวว่าบ่าวต้นเห็นใกล้ๆ พุ่นพี่น้องจูม แดง ฟังมางามสิสาวจันแรม แดงจึ่งขึ่ง พี่น้อง ป๊าด สิโถ เดี๋ยวนี้สาวจันแรม เฮ้ย เอา เอา นี่นะ ไปสาวจันแรม เอาละ นี่ไง นั่นนี่ โอ้ เห็ดนี่บ่ โอ้ มาคนบ่เห็นนี่นี่ โอ้ย ได้ สาวจันแรมย่างใส่บ่หั่น นี่ดอกบักใหญ่นี่ งามเลย โอ้ย พี่ก็ดอก พี่ พี่ นี่เด้ ทำแล้ว อีกดอก อีกดอก โอ้ย กระตุกพี่น้อง พี่น้อง จุ่มแรง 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 บ่สาวจันแรม จุ่มแรงก็สวยเด้อค่ะ งามแท้เนาะ สาวนี่ มันหนักแข็งดีดีเด้พี่น้อง สะอาดพร้อม จุ่มบ่ต้องล้างก็ได้เห็น จุ่มเอา เศร้าเลยพี่น้อง โอ้ย ล้างอยู่เด้อพี่น้องเอ้ย หา อันเกียบบ่เห็นพี่น้องเลย เนี่ย ดอกขึ้นหน่อย ไว้ๆ พัดลม ร่วง ถ่ายขึ้นใหญ่ก่อน เขาจังมาเบิ่ง เขาบ่ต้องเคลียร์เนาะ สาวแรม คันบานจังสิมาเอา ครับผม เอา สาวจันแรม มางามแท้ดอก มันคือยังดอกใหม่ ดอกดาวกระจายพี่น้อง พี่น้อง แกะงามค่ะ งามครับพี่น้อง สาวจันแรมดอกนี่ อุ้ย บ่มีการแตกเลยพี่น้อง จ้ะ งามหลาย เป็นอยู่ลุ่มเนาะ ครับผม ไว้ ไว้ แต่โดนๆ แล้วบ่าวต้นกำลังย่างฮอด ย่างมาจังใดจังแดงจึ่งขึ่งอยู่ ในสาวแนวก็สิแดงคักแท้ แดงจึ่งขึ่ง โอ้ย สองเอาใส่ก่อน ป๊าด มันจะงามๆ พี่น้อง เออ ทางนี้บ่แตกเนาะบ่าวต้นเนาะ มันลุบเด้ สาวจันแรม เนี่ย เดี๋ยวนี้เพิ่นอยู่ลุ่มเด้พี่น้อง อยู่ลุ่มดินเพิ่นก็บ่ค่อยแห้งปานใดเด้พี่น้อง บ่แตก ครับผม นั่นแหละตำกัน ใส่ปิ้งตำ กาตำๆ เลยพี่น้อง ไปพี่น้อง ถึงเวลาลงเมือแล้วพี่น้องเอ้ยเนาะ สาวจันแรม ย่างสุดดอยแล้ว บ่ปานใดเนาะ สาวจันแรม เครื่องกระตา เบิ่งผลงานพี่น้อง เครื่องกระตาเพิ่นมีแต่จูมน้อยๆ เนาะ สาวจันแรม แห้ง ครับผม ถ้าบานนี่คือสิเต็มคือเก่า กะมื้อนี้ก็ หลายแล้วเนาะ ครับ บ่าวต้น มื้อนี้ก็แห้งแท้ สาวจันแรม แต่บานนี่บ่ค่อยมี เพิ่นสิเกิดใหม่ คือเพิ่นสิวายก็บ่ฮู้เด้อพี่น้อง เห็นแต่จี บานบ่ค่อยเห็นพี่น้อง แต่ว่าดินเพิ่นแห้งแฮงเด้อช่วงนี้ จีกะจีห่างๆ เนาะจ้ะพี่น้อง ครับ เอาไว้คลิปหน้าเฮาพ้อกันใหม่เนาะค่ะเนาะ ครับผม คลิปนี้ลาก่อนเด้อ จ้ะ สวัสดีครับ สวัสดีค่ะ ไปพี่น้อง